斯威士兰王国系非洲东南部内陆国家，北、西南三面为南非所环抱，东与莫桑比克为邻，属亚热带气候，年平均气温西部为16摄氏度，东部为22.2摄氏度，面积17363平方公里，人口120万，其中斯威士族占90%，祖鲁族和通家族占6%，白人占2%。其余为欧非混血人种，官方语言为英语和斯瓦蒂语，居民约60%信奉基督教，30%信奉原始宗教，10%信奉伊斯兰教。首都姆巴巴内人口约10万。1到2月最热为15到25摄氏度，6月最冷为5到19摄氏度，1月最湿，月均降水量252毫米。6月最旱，月均降水量18毫米。